현재 포터 전기차에서 충전을 하고 있습니다. 충전하는데 시간이 조금 걸리기 때문에 장작 불 쉽게 피우는 방법에 대해서 말씀을 드리려고 합니다. 장작을 구입해 가시는 분들이 장작이 휴지나 종이처럼 아주 불이 쉽게 붙는다고 생각하시는 분들이 있는 것 같아요. 특히 바람이 많이 부는 제주도에서 이렇게 장작을 판매하면 항상 손님들이 불이 너무 안 붙는다고, 그래서 이런 장작을 어떻게 파냐고 하시는 분들이 있습니다. 물론 100% 건조되거나 뭐 이런 장작이 없을 수도 있고, 또 때에 따라서는 너무 잘 말라서 쉽게 타는 장작도 있고, 때에 따라서는 또 뭐 덜 타는 장작도 있는데 바람이 많이 부는 곳에서는 열의 응집력이 떨어지기 때문에 그 이제 어떻게 피우는지 이렇게 보면 사진을 찍어서 보내더라고요. 그러면 허벌판에서 장작을 놓고 거기다 그냥 불을 붙이는 방법을 사용하셨어요. 그래서 아니, 화롯대도 없이 무슨 통도 없이 그냥 그렇게 노상에서 장작 놓고 불 붙이려고 하면 불이 잘 붙지 않는 게 당연한 겁니다. 그럼 어떻게 하느냐고 막 그래요. 그러면 일단 어떤 통이나 화롯대든 이런 게 있어야 되고, 그 이외에도 토치나 이런 착화제가 있으면 불을 더 쉽게 붙일 수 있습니다. 하지만 토치나 착화제가 없기 때문에 우리는 착화제를 만들 수 있습니다. 그게 뭐냐면, 손님, 종이컵, 식용유, 휴지 이런 것들은 좀 더 쉽게 구할 수 있는데 가능하시겠습니까? 이렇게 묻습니다. 그럼 가능하다고 그래요. 그러면 종이컵에 식용유를 한 반쯤 넣고 휴지를 풀어서 거기다가 불을 한번 지펴서 그 위에 장작을 올려 보세요. 그러면 불이 쉽게 붙을 겁니다. 그렇게 했습니다. 그렇게 했더니 불이 쉽게 붙었다고 또 말씀을 하시더라고요. 근데 이제 그렇게 하더라도 그냥 이렇게 장작을 밖에 허벌판에 쌓아 가지고 하면 또 쉽게 잘 붙지 않습니다. 바람을 막아주고 불의 응집력을 높일 수 있는 어떤 통이나 화롯대가 필요합니다. 그렇게 해서 불을 쉽게 붙여서 사용하실 수 있도록 안내를 하는데, 또 그렇게 말씀을 하셔도 또 잘 안 된다 라고 하시는 분들이 있는데, 그분들은 이제 또 통을 구했는데 그 밑에 이제 바람이 들어가거나 공기가 들어갈 수 없는 통을 또 구해서, 그래 공기 구멍이 없는 거죠. 또 그렇게 해서 또 안 된다고 하시더라고요. 그래서 거기다가 구멍을 조금 뚫어서 밑으로 바람이 들어갈 수 있도록 그렇게 한번 또 사용해 보시라 이렇게 말합니다. 그래서 이제 요약하면 어떤 장작을 피울 수 있는 화롯대나 통을 구하고 거기에는 공기 구멍이 있어야 된다. 그 다음 종이컵에 식용유를 넣고 휴지를 풀어서 거기에 불을 지피는데, 통이 크면은 뭐 한 2개, 3개, 작으면 1개 정도 이렇게 해서 불을 붙이면 토치나 특별하게 뭐 착화제를 구입하셔서 사용하지 않더라도 장작에 불을 쉽게 붙일 수 있습니다. 제가 휴일날 쉬면서 간단하게 장작에 불을 붙이는 모습의 영상이 있는데 이후에 보시도록 하겠습니다. 오늘도 좋은 하루 만드시길 바랍니다. 이상입니다. 지금 이제 캠프파이어를 하기 위해서 여기 보이는 콩기름, 이거를 이렇게 종이컵에 붓습니다. 왜요? 절반 정도 붓고 왜 부어요? 그런 다음에 여기 휴지를 돌돌돌돌돌돌 풀어서 여기다가 이렇게 식용유에 좀 잠기듯이 이렇게 붓습니다. 내가 들어줄게. 잠깐만. 내가 이렇게 들어줄게. 됐고 들어줄게. 찍어줄게. 이렇게 됐습니다. 이렇게 붓고 이제 밖으로 나가겠습니다. 장작과 식용유, 종이컵, 휴지, 라이터, 가스토치 등이 있으면 됩니다. 어떻게 이만큼을 붙였어?
불을 붙여 보겠습니다. 무서워요. 무서워요. 뒤로 갈래요. 무서워요. 자, 식용유 때문에 불이 활활 잘 타지요. 근데 원래 표지만 넣으면 잘 타는 거 아닌가요? 이 상태에서 이제 무서워요. 여기 보이는 장작이 잘 건조된 게 아니라서 지금 나도 이렇게 아까 놨어요. 조금 시간이 오래 걸릴 것 같아요. 저녁 부피, 탈부피, 부피가 이런 식으로 불이 붙도록 제가 찍어줄까요? 불이 붙도록 이런 제가 식으로. 촬영 친구가 돼줄까요? 아니요, 왜요? 이렇게 할게요. 위험해서 그래요. 바람 불고 이랬기 때문에. 불씨가 보여요. 불씨가 보여요. 이렇게 하면 토치를 사용하지 않고도 불을 아주 손쉽게 피울 수 있습니다. 이상한 소리. 아이언맨 말하는 거니까 지금 매운가스 안 마시고 있습니다. 매운가스 마시면 안 됩니다. 매운가스 마시면 죽을 수도 있습니다. 오늘 이 두 공주님을 위해서 캠프파이어를 하고 싶대서 준비를 했습니다. 그게 아니라 아빠가 취향지 같은 거 안 쓰는 거 태우라고 했잖아. 아, 그거 가져와서 태울까? 아니 나 안 가졌어. 거기 지금 평상에 있었잖아. 싫어. 자기가 지금까지 공부했는 자료들을 태우려고 했는데 싫다고 합니다. 아, 불이 슬슬 붙기 시작해요. 그거 볼래. 불이 활활 잘 타고 있습니다. 이렇게 그 가스토치나 나머지 뭐 이렇게 부직갱이 등을 사용하지 않고도 휘발유를 사용하지 않고도 종이컵에 식용유를 넣고 휴지를 넣은 다음에 불을 지피면 이렇게 활활 불을 지필 수 있습니다. 장작이 지금 잘 마르지 않았는데도 불이 잘 붙기 시작했습니다. 사람이 우리를 도와주고 있습니다. 그런데 너무 많이. 따뜻합니까? 따뜻합니까? 저기 김성훈 씨 저거 뭐예요? 야 저거 아빠 뒤에 공댕이에 휴지가. 네, 이제 이렇게 불이 활활 타기 시작했습니다. 아주 손쉽게 장작에 불을 붙였습니다. 뭔가. 채아나, 이제 고구마 가지고 올게. 고구마 먹고 싶습니까? 먹고 싶습니다. 오케이. 고구마를 불에 넣었습니다. 활활 타오릅니다. 추우면서도 따뜻하고 이제 불멍 때리기 좋은 시간입니다. 불멍을 때려 보겠습니다. 그거 화장실 가고 싶은데. 아빠. 지하 화장실 가고 싶어. 이렇게 돌아가면 돌아서 갈 수 있어. 저쪽 집으로 돌아가면 돌아갈 수 있다. 할아버지 있는 집으로. 다 되면 고구마 다 되면 소리 질러. 내가 아빠 쪽으로 갈게. 그럼 너 이제 여기 안 올 거야? 올 거야 아빠 그러면. 이거 다 가져가 그러면 집안에. 왜? 아, 갔다 와서 이거 정리하게. 이제 가자. 조금만 있다가 이제 갈 거야. 가야지. 어? 먹고 가야지. 고구마 다 되면 먹고 가게. 고구마 다 되면. 고구마 다 되면 먹고 갈래? 고구마 다 되면. 밖에도 간식 있거든요. 아빠 그거 먹고. 아빠 그 책상 테이블에 있는 그것도 다 구워줘. 어. 지아야 빨리 화장실 갔다 와. 너랑 말이야. 불이 잘 타고 있습니다. 한참을 이렇게 바라보면서 멍 때렸네요. 마음을 좀 안정시키고 저기 안에 있는 이제 고구마를 가지고 집으로 돌아갈 예정입니다.
이렇게 불 이렇게 탈 때 탁탁 그런 소리 있잖아요. 이게 타는 소리. 마음을 참 이렇게 안정시켜주는 그런 느낌이 있습니다. 분위기 마음에 듭니다.